जनता पार्टी लो ओकर ने मिंचो ओकर पोटील बड़ी इतर लोग तक कर के ले काला वेला बड़ी ये दो रकंगा ये बंदे आ ये निकल ला कांग्रेस पार्टी के पड़े वोट लने चेंज तद्वारा राजकीय प्रयत्न पंदा लने प्रयत्न जैसे रो सारे वाले लाठ प्रयत्न जैसे ना प्रजल विक्रोलो मत प्रातिपदिकन विपोवाला अभिवृद्धि प्रातिपदिकन ओटेना प्रश्न प्रजा प्रतिनिधु बंदिया पंप हैदराबाद प्रजू विचक्षण तो आलोचन ओटेस्तर कांग्रेस पार्टी संपूर्ण विश्वसीदर्भंग भारतीय जनता पार्टी मरक नाटका तेर लेकिन द्वितीय भाग में टीआरएस पार्टी केसीआर गारु इच्चिना हामीलु वैफल्यालु अदे विधंगा आयन अवनीति भागवतालकु संबंधिंचि केसीआर मीद चार्ज शीट रिलीज चेस्तुन्नाम ई चार्ज शीट प्रकारं वारि मीद आरोपणलु चेस्तुन्नाम मेमु चेसे आरोपणलनु नम्मि बीजेपीकि ओटेयंडि अनि चेप्पडानिकि केंद्रं नुंचि प्रकाश जावडेकर् गारु पर्यावरण कालुष्य शाख मंत्री गारु मोदल सो चार्जशीट विस्ते हैदराबाद तिरिगि ढिल्ली प्रयाणमये लोपल निर्दिष्टमैन अरगजन आरोपणलतोनी प्रकाश जावडेकर् गारि चार्जशीट विडुदल चेस्तुन्ना चार्जशीट संबंधी निर्दिष्ट आरोप संबंधी प्रकाश जावडेकर गारु प्रजा समाधान चप्पन तरह हैदराबाद ढिल्ली की बैलदेरि चार्जशीट विडुदल चेयकपोते समाधान चप्पन तरह वाले चार्जशीट प्रजा चपाल इंदो निर्दिष्ट अदरजन अंशाल मै होम सिमेंट कंपनी नलगोंडा जिल्ला अक्रम माइनिंग अटवी प्रांतान्नि आक्रमिंचुकोनि सुन्नपुराय गनुलनु कोलगोडुतुंदी पर्यावरण अनुमतुलु लेकुंडा वंदल एकराल वेल मेट्रिक टन्नुल सुन्नपु गनुलनु कोलगोट्टि वेल कोट्ल रूपायल अक्रम संपादन पोंदुतुन्नाडु ఎలాంటి పర్యావరణ అనుమతులు లేవు అటవీ శాఖ అనుమతులు లేవు అటవీ శాఖకు సంబంధించిన భూములలో అక్రమ మైనింగ్ చేస్తున్నాడు మైనింగ్ అనుమతులు ఉన్న వాటికి పర్యావరణ అనుమతులు లేకుండా మైనింగ్ చేస్తున్నాడు అని చెప్పి దాదాపుగా సంవత్సరం నుంచి భారతీయ జనతా పార్టీకి సంబంధించిన పార్లమెంట్ సభ్యుడు ధర్మపురి అర్వింద్ నేను చేసిన ఫిర్యాదులను ఒకవేళ పరిగణలోకి తీసుకోకపోయినా बीजेपी पार्लमेंट निजामाबाद सभ्युडु निर्दिष्टंगा मै होम सिमेंट्स समस्त अटवी शाख अनुमति लेकुंडा अटवी भूमुलालो अक्रमंगा 100 एकरालालो सुन्नपुराय गनुलनु कोल्लगोडुतुन्नारु फारेस्ट नु विध्वंसं चेस्तुन्नारु अटवी प्रांतान्नि विध्वंसं चेस्तुन्नारु अदे विधंगा गनुल शाख नुंचि वाळ्ळकु अनुमतुलु उन्ना पर्यावरण शाख अनुमतुलु लेकुंडा वेल मेट्रिक टनल सुन्नप्राय गनुलनु वेलिकिदीस्तुन्नारु वेल कोट्ल रूपायल नष्टं जरुगुतुंदि पर्यावरण कालुष्यं पेरिगिपोतुन्नदि अनि चेप्पि पदे पदे फिर्यादुलु चेस्ते होम शाख मंत्री पर्यावरण शाखकु संबंधिंचिन अधिकारुलु विचारणकु आदेशिस्ते आ मैनिंग लीजुलनु रद्दु चेयडानिकि चर्यलु तीसुकोवाल्सिन पर्यावरण कालुष्य शाख मंत्री प्रकाश जावडेकर गारु फैल नि तोक्किपेट्टि इयाल मैहोम रामेश्वरराव गारिनि ई अक्रमाल नुंचि कापाडुतुन्नाडु पेद्दलु रामेश्वरराव गारिकि एवरिकि सन्निहितुलु एवरिकि कावाल्सिनोळु एवरु वारि अक्रमालकु पूर्तिगा सहकारान्नि अंदिस्तुन्नाडु तेलंगाण समाजानिकि अंदरिकि तेलुसु निजंगाने बीजेपी केसीआर टीआरएस तपिदाल चार्जशीट रिलीज चेयदलुचुकुंटे पार्लमेंट सभ्युडु चेसिन आधारालतो कोर्टुकुन्न फिर्यादु मीद चर्यलु तीसुकोकुंटा
పర్యావరణ శాఖ మంత్రి ప్రకాష్ జవదేకర్ గారు ఎందుకు మై హోమ్ సిమెంట్ ఇండస్ట్రీస్ ని నల్గొండ జిల్లాలో కాపాడుతున్నారో తెలంగాణ ప్రజలకు సమాధానం చెప్పాలి. రెండవ ఆరోపణ శ్రీశైలం పవర్ ప్రాజెక్ట్, అదే విధంగా కల్వకుర్తి ఎత్తిపోతల పథకంలో పంపుల బ్లాస్ట్, ఈ రెండు కూడా ప్రాజెక్టులు నీళ్లకు సంబంధించినవి, అదే విధంగా అటవీ ప్రాంతానికి సంబంధించిన అంశాలన్నీ కూడా పర్యావరణ కాలుష్య శాఖ మంత్రికి వస్తాయి. శ్రీశైలం పవర్ ప్రాజెక్ట్ బ్లాస్ట్ అయినప్పుడు పవర్ మినిస్టర్ తో పాటు పర్యావరణ శాఖ మినిస్టర్ కు నేనే స్వయంగా రాతపూర్వకమైన ఫిర్యాదు చేసి సెంట్రల్ ఎలక్ట్రిసిటీ అథారిటీ తోటి, అదే విధంగా పర్యావరణ శాఖకు సంబంధించిన కేంద్ర అధికారులతోటి నిర్దిష్టమైన విచారణ చేసి ఈ శ్రీశైలం పవర్ ప్రాజెక్ట్ పేలిపోయి 9 మంది చావులకు కారణమై వేల కోట్ల రూపాయల తెలంగాణ సంపదను విధ్వంసం చేసిన వాళ్ళ మీద చర్యలు తీసుకోవాలని చెప్పి లేఖలు రాయడమే కాకుండా పార్లమెంట్ లో కూడా నేను ప్రశ్నించడం జరిగింది, జీరో అవర్ లో మాట్లాడడం జరిగింది, పార్లమెంట్ లో అన్స్టార్ట్ క్వశ్చన్ ఇవ్వడం జరిగింది. అదే విధంగా కల్వకుర్తి లిఫ్ట్ ఇరిగేషన్ కు సంబంధించి కూడా ఫారెస్ట్ లో ఇంకొక ప్రాజెక్ట్ నిర్మాణంలో బ్లాస్టింగ్ కు పాల్పడడం వల్ల దానివల్ల భూమి కంపించి కల్వకుర్తి పవర్ ప్రాజెక్ట్ కల్వకుర్తి లిఫ్ట్ ఇరిగేషన్ లో మోటార్లు పేలిపోయి కట్టిన పవర్ లిఫ్ట్ ఇరిగేషన్ పంపులు పేలిపోయి తీవ్ర నష్టం తెలంగాణకు జరిగితే దీని మీద ఫిర్యాదు చేస్తే కూడా పర్యావరణ శాఖ మంత్రి శ్రీశైలం పవర్ ప్రాజెక్టు కల్వకుర్తి లిఫ్ట్ ఇరిగేషన్ లో పర్యావరణ కాలుష్యానికి సంబంధించిన అంశాలు, సాగునీటి ప్రాజెక్టు యొక్క అంశాలను విచారణకు ఆదేశించకుండా విచారణ చేస్తున్నాము అని చెప్పి నాకు లేఖ రాసి ఇంతవరకు విచారణ చేయలేదు. బండి సంజయ్ గారు కూడా మీరు చూసిండ్రు, లెటర్ రిలీజ్ చేసిన వారికి వెళ్ళి ప్రకాష్ జవదేకర్ గారికి కంప్లైంట్ చేసి అధికారికంగా బయటకు వచ్చి చెప్పి నేను ఫిర్యాదు చేసిన సెంట్రల్ ఎలక్ట్రిసిటీ అథారిటీ తోటి మేము నిర్దిష్టమైన చర్యలు తీసుకుంటున్నామని చెప్పి బీజేపీ రాష్ట్ర శాఖ అధ్యక్షుడు ప్రజలకు చెప్పిండు. ఎందుకు శ్రీశైలం పవర్ ప్రాజెక్టు కల్వకుర్తి లిఫ్ట్ ఇరిగేషన్ లో జరిగిన అక్రమాల మీద ప్రకాష్ జవదేకర్ గారు విచారణ కార్యదర్శించి నేరస్తులను శిక్షించడానికి నిర్దిష్టమైన చర్యలు ఎందుకు తీసుకోలేదని రెండవ ఛార్జ్ షీట్ ఈరోజు నేను ప్రకాష్ జవదేకర్ గారిని ప్రశ్నిస్తున్నా. మూడవది, గ్రేటర్ హైదరాబాద్ లో 100 సంవత్సరాల నుంచి కురవనంత వర్షం కురిసింది, అందువల్ల హైదరాబాద్ మునిగిపోయింది, వరదలలో మునిగిపోయింది, దుర్దమయం అయిపోయింది, పేదల బతుకులు ఛిద్రమైపోయినాయని రాష్ట్ర ప్రభుత్వం సన్నాయి నొక్కులు నొక్కుతుంది. కానీ నేను కోమటిరెడ్డి వెంకటరెడ్డి గారు 1.5 ఇయర్స్ నుంచి ఒక 10 సార్లు ఫిర్యాదు చేస్తున్నాం ప్రకాష్ జవదేకర్ గారికి. ఈ మూసీ పరివాహక ప్రాంతం మూసీ నది పర్యావరణ శాఖ మంత్రి కిందకి వస్తుంది, 100 సంవత్సరాలలో జరగని ఆక్రమణలు తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత టిఆర్ఎస్ పార్టీకి సంబంధించిన గల్లీ నాయకులందరూ 100 కొద్ది 1000 కొద్ది అక్రమ కట్టడాల ద్వారా మూసీ పరివాహక ప్రాంతాన్ని ఆక్రమించుకొని దాన్ని మొత్తం పూర్తి చేసి మూసీ నదిని పరివాహక ప్రాంతాన్ని మొత్తం బొద్ద పెడుతున్నారు. తక్షణమే మీరు చర్యలు తీసుకోండి, దీనివల్ల హైదరాబాద్ లో కాలుష్యం పెరిగిపోతుంది, 100 సంవత్సరాల క్రితం వచ్చిన వరదల కంటే పెద్ద వర్షం వస్తే అంతకంటే ఎక్కువ వరదలు వచ్చి హైదరాబాద్ ప్రజల యొక్క జీవితాలు చిన్నాభిన్నం అయిపోతున్నాయని చెప్పి మా మిత్రుడు కోమటిరెడ్డి వెంకటరెడ్డి గారు నేను రాతపూర్వకమైన ఫిర్యాదు ప్రకాష్ జవదేకర్ గారికి పదే పదే చేసినాం, వారు నిర్లక్ష్యం వహించారు. ఇవాళ మూసీలో ఉన్న ఆక్రమణలు తొలగించుకుంటే మూసీకి వచ్చే వరద కాలువలను ఆక్రమణలు తొలగించి ఉంటే మేము ఫిర్యాదు చేసినప్పుడే ఇవాళ హైదరాబాద్ లో 10 లక్షల కుటుంబాలు నీళ్లలో మునిగిపోయి వాళ్ళ బతుకులు బురదలో కూలుకపోయే పరిస్థితి రాకపోతుండే. దీనికి ప్రత్యక్షంగా కారణము ప్రకాష్ జవదేకర్ గారే. మేము ముందస్తుగానే కేంద్ర ప్రభుత్వానికి పర్యావరణ శాఖ మంత్రికి మూసీలో జరుగుతున్న ఆక్రమణలు తద్వారా రాబోయే ఉపద్రవాన్ని రాతపూర్వకమైన ఫిర్యాదులు పదే పదే చేసిన కేసీఆర్ తో ఆయనకున్న
బీజేపీ టిఆర్ఎస్ కలిసి ఉండడం వల్ల ఎలాంటి చర్యలు తీసుకోకపోవడం వల్ల ఇయాల హైదరాబాద్ వరదలు వచ్చినే పేదోళ్ళ బతుకులు కొరతలు కూరుకుపోయినాయి. దాదాపు 100 మంది ప్రాణాలు పోయినాయి. దీనికి కూడా సూత్రధారులు ఒకరు పాత్రధారులు ఒకరు కేసీఆర్ సూత్రధారి అయితే బీజేపీ పాత్రధారులు మీ పాత్ర మీరు పోషించకపోవడం వల్ల ఈ హైదరాబాద్కు ఇన్ని వేల కోట్ల రూపాయల నష్టం వచ్చింది. హైదరాబాద్ పర్యావరణం మొత్తం దెబ్బతినే పరిస్థితి వచ్చింది. మూసీ పరివాహక ప్రాంత ఆక్రమణలు దాని వల్ల ఉత్పన్నమైన వరదలు బురద పేద వాళ్ళ బతుకులు మొత్తం దెబ్బతినడానికి ప్రకాష్ జవదేకర్ గారే కారణం అని చెప్పి మూడవ నిర్దిష్టమైన చార్జ్షీట్ వారి మీద నేను ఆరోపణ చేస్తున్నాను. 400 ఎకరాల దాదాపుగా డంపింగ్ యార్డ్ కోసం కేటాయించి హైదరాబాద్ లో సేకరించిన చెత్త మొత్తాన్ని కాలనీలల్లా బస్తీలల్లా హైదరాబాద్ లో మొత్తం సేకరించిన చెత్త తీసుకెళ్లి జవహర్ నగర్ డంపింగ్ యార్డ్ లో వేయడం వల్ల ఆ ప్రాంతంలో 30 గ్రామాలు దాదాపు 10 లక్షల జనాభా ఈ జవహర్ నగర్ డంపింగ్ యార్డ్ వల్ల అక్కడ ఉండే చిన్న చిన్న చెరువులు గ్రామాలు వాయు కాలుష్యము నీటి కాలుష్యము భూమిలో ఉన్న బోర్లు వేస్తే కూడా నల్లటి నీళ్ళు వచ్చి వండుకోలేని పరిస్థితి చెరువులలో ఈ కాలుష్యం వల్ల చేపలు చచ్చిపోయి పంట పండిస్తే కూరగాయలు కూడా రంగు మారిపోతున్నాయని చెప్పి పదే పదే చెబితే వినకపోతే సుప్రీంకోర్టు తలుపు తట్టి నేషనల్ గ్రీన్ ట్రిబ్యునల్ ఆదేశాలు ఇచ్చి తక్షణమే జవహర్ నగర్ డంపింగ్ యార్డ్ మీద కాలుష్య నియంత్రణ కోసం నిర్దిష్టమైన చర్యలు తీసుకోండి అని చెప్పి నేషనల్ గ్రీన్ ట్రిబ్యునల్ ఆదేశాల మేరకు కేంద్ర ప్రభుత్వం 145 కోట్ల రూపాయలతో నిర్దిష్టమైన చర్యలు తీసుకోవడానికి ప్రాజెక్టును మంజూరు చేసి అధికారులనిచ్చి గత కాంగ్రెస్ పార్టీ నుంచి ఈ చర్యలు చేపట్టాలని చెప్పి నిధులను విడుదల చేస్తే దాదాపుగా 27 కోట్ల రూపాయలు రాష్ట్ర ప్రభుత్వానికి సంబంధించిన వాళ్ళు మింగేస్తే కాలుష్య నియంత్రణ కోసము అక్కడ నిర్దిష్టమైన చర్యలు తీసుకోమని కేంద్ర ప్రభుత్వం కోట్ల రూపాయల నిధులను విడుదల చేస్తే ఆ కోట్ల రూపాయల జవహర్ నగర్ డంపింగ్ యార్డ్ కాలుష్య నియంత్రణకు వినియోగించకుండా తూతు మంత్రంగా ఆ డంపింగ్ యార్డ్ మీద మట్టి కప్పి దాంట్లో కొన్ని చెట్లు పెట్టేసి కోట్ల రూపాయలను రాష్ట్ర ప్రభుత్వం కేటీఆర్ గారి శాఖలో మున్సిపల్ శాఖ కేటీఆర్ గారికి అత్యంత సన్నిహితులైన కొన్ని కార్పొరేట్ కంపెనీలు దోపిడీకి పాల్పడితే ఫిర్యాదు చేస్తే చిన్న విచారణ కూడా ఆదేశించలేదు. ఇవాళ జవహర్ నగర్ డంపింగ్ యార్డ్ చుట్టూ 30 గ్రామాలలో ఉన్న ప్రజలు చెరువులు చేపలు భూమిలో ఉన్న నీరు గాల్లో గాలి కాలుష్యానికి కారకులు రాష్ట్ర ప్రభుత్వము మున్సిపల్ శాఖ కేటీఆర్ గారు కేంద్ర ప్రభుత్వ మంత్రి పర్యావరణ శాఖ మంత్రి ప్రకాష్ జవదేకర్ గారు ఈ నిర్దిష్టమైన ఫిర్యాదు చేసిన ప్రకాష్ జవదేకర్ గారు చర్యలు తీసుకోకుండా టిఆర్ఎస్ తోని కేటీఆర్ కేసీఆర్ తోని ఆయనకున్న సఖ్యత అనుకోండి అవగాహన అనుకోండి లేకపోతే అతన్ని వీళ్ళు చేసుకున్న ప్రసన్నం అనుకోండి దీని వల్ల ఆ ప్రాంతం అంతా కాలుష్యం అయిపోయి పేద ప్రజల జీవితాలు సర్వనాశనమై ప్రెగ్నెన్సీ వచ్చిన లేడీస్ కి అబార్షన్ అవుతున్నది అక్కడ కాలుష్యం వల్ల. సైంటిస్టులు ఇచ్చిన నివేదిక ఇది మనుషులకు చర్మ వ్యాధులు వచ్చి గోక్కుంటే ఆ నీళ్లతో మనము స్నానం చేస్తే ఎంపడే బొబ్బలు ఎత్తి అక్కడి ప్రజలు ఎన్ని కష్టాలు పడాలో అన్ని కష్టాలు పడుతున్నారు. ప్రెగ్నెన్సీ లేడీస్ అబార్షన్ అయ్యే కుటుంబాలు ఏడుస్తుంటే అక్కడ ఉంటే బోర్ నీళ్లతో స్నానం చేస్తే ఒళ్ళంతా బొబ్బలు ఎక్కుతుంటే రాష్ట్ర ప్రభుత్వం నిర్లిప్తంగా ఉంటే చర్యలు తీసుకోమని పదే పదే ప్రకాష్ జవదేకర్ గారికి పార్లమెంట్ సభ్యుడిగా నేను ఫిర్యాదు చేస్తే వారు ఎలాంటి చర్యలు తీసుకోకుండా ఆ కేంద్ర ప్రభుత్వం విడుదల చేసిన నిధులలో జరిగిన అవినీతి భాగవతాన్ని వారు ప్రశ్నించకుండా వదిలేసిందంటే వారికి కేసీఆర్ కేటీఆర్ తో ఉన్న సన్నిహిత మీద ఒక్కసారి తెలంగాణ సమాజం గమనించాలి. అదేవిధంగా